कभी छूटे नहीं, दुख दर्द से दिल हार के आंसू से दामन भिगोना ना, हंसना ही तो है जिंदगी, रो रो के जीवन ये खोना ना। जीना है तो हंस के जियो, जीवन में एक पल भी रोना ना, हंसना ही तो है जे डरा देखा नेज टेज काटिए ना फिर একদম ক্লিয়ার না আরো দেখো ভিতরে টেতর আছে নাকি নাই ডানা টানাতে দেখো নাই এমনি ছাড়িয়ে না আরো দেখো আরো পর্যবেক্ষণ করো এটা দিয়ে দাও না বাবুটাকে দিয়ে দাও হাত দিয়ে দেখো এবার নাই হুম নাই ক্যামেরা কোন আছে হুম গাইস পাখিটাকে উদ্ধার করলাম বেঁচে গেছে তো সবাই ভিডিওটাকে লাইক শেয়ার করে দাও পাখিটাকে এখন আমরা দিয়ে দেবো ঠিক আছে